Powered by Lily International. Main sponsor, ކުކުޅު ފިހާރަ. Lux Glow. އޭ، މިފަހަރު އެއްވެސް އެއްޗެއް ނާދެ، މުޅި ފުރިޖު މޭރި ހުސްކޮށް ތި ދޯނި ދަރަ ރޯރެ މިކޮޅަށް އައިސްބޭ ނިކަން އަވަހަށް. އޭނެއް ވެސް ނާންނާނެ، ސާމާނެއް ވެސް ނާންނާނެ. އެއްފަހަރު ގުޅާބެ ކުކުޅު ފިހާރަޔަށް. އެތާ ހެރި ޗިކަން، ބީފް، މަޓަން، ސީފުޑް، ފްރޯޒަން ވެޖިޓަބަލްސް ކިޔާނެ ކަމެއް ނެތް، މިކަހަލަ ހުރިހާ އެއްޗެއް އެރި. ހަމަ ބައިކޮށްކޮށްނާނެ ބޯޓަށް. ގަނޑިއަށް ނާ ހެޔޮކޮށް. އާއެކޭ، ތަންތަނަށް ދުވާނެ ކަމެއް ނެތް، ތަނަކަށް ބޯޓަށް ފްރީ ޑެލިވަރީ. ކިހާ ރަނގަޅު. ކުކުޅު ފިހާރަ. 99857575. ކުކުޅު ފިހާރަ، ރާއްޖޭގެ އެންމެ އަގުހެޔޮ. Lux Glow. ބޭނުންވާ ކޮސްމެޓިކްސް އަދި ސްކިން ކެއާގެ ހުރިހާ ސާމާނެއް ފަސޭހަކަމާއެކު ގަނެވޭނެ. އަދި ބޭނުން ތާކަށް ޑެލިވަރ ކުރެވޭނެ. ލަކްސް ގްލޯ އޮންލައިން ޝޮޕް. އަލްއައިން ކިރު. ބައިނަލްއަޤްވާމީ ފެންވަރުގެ ޓެކްނޮލޮޖީ އެހީގަ ތައްޔާރުކުރާ އަލްއައިން ކިރު. މީރު، އެހާމެ ތާޒާ. އަލްއައިނު ކިރަކީ ގުދުރަތީ މާއްދާތަކާ ރަހަތަކުން މުއްސަނދިވެފަވާ މީރު ކިރެއް. ޔޫއޭއީގެ ފާމްތަކުގަ ތައްޔާރުކުރާ އަލްއައިނު ކިރަކީ ރައްކާތެރި މިންގަނޑުތަކާ އެއްގޮތަށް ތައްޔާރުކުރާ މީރު ކިރެއް. އަލްއައިނު ކިރުތައްޓަކުން ދުވަހުގެ ތާޒާކަން ގެނެސްދޭ. ރާއްޖެ އެތެރެކޮށް މާކެޓް ކުރަނީ ލިލީ އެފްއެންބީ. ފޯން 7374979. އިންޑޯމީ ނޫޑްލްސް ތަޖުރިބާ ކޮށްލައިފިންތަ؟ އިންޑޯމީގަ ވަނީ ޚާއްޞަ އަދި ދޫކޮށްނުލެވޭ ފަދަ މީރު ރަހައެއް. އެހާމެ މީރު ވަހެއް. އިންޑޯމީ އެއްފަހަރު ކައިފިއްޔާ ވަގުތުން އެއަށް ހިތްޖެހި އިތުރަށް ކާހިތްވާނެ. ޔަގީން ކުރޭ، ވަރަށް މީރުވާނެ. ތައްޔާރުކޮށްލަން ބޭނުންވަނީ ހަމަ އެންމެ 3 މިނެޓް. އާ، ބަނޑުހައިވެއްޖެ. އަހަރެން ބޭނުމީ އިންޑޯމީ މީ ގޮރެންގް. އަގުހެޔޮ، އަނގަޔަށް މީރު، އިންޑޯމީ. އަހަރެންގެ ފޭވަރިޓް. އިންޑޯމީ ރާއްޖެ އެތެރެކޮށް މާކެޓް ކުރަނީ ލިލީ އެފްއެންބީ. ފޯން 7374979. މެޓްލެބް. މެޓްލެބް. މިރޭގެ ވީކެންޑް ވައިބް ޝޯ ޝަހުމެންނާއެކު ސްޓޫޑިއޯގަ މިވަގުތު މިތިބީ އަލިފާން ޓީމްގެ ފަރާތުން ހާޒިފް އަދި ރެކްސް. ދެވަނަ ގޭމަށް ތައްޔާރުވެގެން ތިބީ. ދެވަނަ ގޭމަށް ދިޔުމުގެ ކުރިން އަދިވެސް ހަމަ ފިލްމްގެ ވާހަކަ ދައްކާލާނަން. ދެން ޝަހުމެން މިރޭގެ ޝޯ ފަށަމުން ހަމަ މި ހުރިހާ ބެލުންތެރިންނަށް ވަރަށް ހާއްސަ ފުރުސަތެއް ހުޅުވާލިން. 11 ގަޑި 15 ހިނގުމާ ހަމަޔަށް ވީކެންޑް ވައިބް މި ޝޯއަށް ބައިވެރިވާން މެސެޖް ކުރާ ބައިވެރިންގެ ތެރެއިން ގުރުއަތުން ހޮވޭ ފަރާތަކަށް އަލިފާން ޕްރިމިއަރ ނައިޓްގެ ދެ ޓިކެޓް އެބަ ގިވްއަވޭއަކަށް ދޫކޮށްލަން. އެހެންވީމަ ވަގުތު ހަމަވެފަ މިވަނީ. އެ ގުރުއަތު ނެގުން ވެސް ކުރިއަށް އޮންނާނެ. މިހާރު ދެ ބައިވެރިން މިތިބީ ވަރަށް ތައްޔާރީއަށް. މިހާރު މި ގާތްގަނޑަކަށް ނެތްކަންނޭނގެ މާ ގިނަ ދުވަހެއް ވެސް ދޯ ފިލްމް އަޅުވާކަށް. 10، 11 ވަރަކަށް ދުވަސް ބާކީ މިއޮތީ. މި ފިލްމުގެ ވާހަކަތައް ދައްކާއިރު މިހާރު ކޮންކޮން ތައްޔާރީތަކެއް ފިލްމުގެ ކުރިއަށް ދަނީ؟ މިހާރު ކުރިއަށް އެ ދަނީ ޓެކްނިކަލް އެންމެ ފަހުގެ މަސައްކަތްތައް. އެއީ މި އަނެއް ސައުންޑް ޗެކް ކުރުމާ، ދެން މިސްވެފައިން އެއްވެސް ތަންކޮޅެއް ބަލާލުމާ، އެކަ ޕްރޫފް ޗެކް، ފުލް ޗެކް ކީކޭ ކިޔަނީ؟ ޕްރޫފް ޗެކް. ދެން އެ ބައި ދެން މިހާރު އެ ދަނީ. ދޯ އަނެއްހެން ބުނަންޏާ ފިލްމް އޭތި މިހާރު ހަމަ އަޅުވަން ރެޑީ ވެފަ. އޯކޭ. މި އަނެއްހެން ބުނާ ކަމަށް ވާނަމަ އޯލްރެޑީ އެހެން ހުރިހާ ކަމެއް މާކެޓިން ވަރަށް ބައިވަރު މެޓީރިއަލްސް ތަކެއް ހަމަ ދޭތެރެ ދޭތެރެއިން އެބަ ރިލީޒް. ކުރިއަށް އަދިވެސް އެބަހުރި ބައެއް ކަހަލަ ވަރަށް ބައިވަރު އެއްޗެހި ހާޒިފް. ދެން މާކެޓިންގ ދެން ވީހާވެސް ގިނައިން މި ފިލްމުގެ ޕޯސްޓަރުތަކާ ވަރަށް ގިނައިން އަންނަ ސުވާލު، ކޮންއިރަކު ހެއްޔޭ އަޅުވަނީ، ކޮންދުވަހަކު ހެއްޔޭ އަޅުވަނީ؟ 6 އޮކްޓޯބަރުގަ އަޅުވަނީ. އެހެންވީމަ އެއީ ދެން ވަރަށް ބައިވަރު މީހުން އަދިވެސް ކުރާ ސުވާލެއް އެއީ. އަޅުވާ ޑޭޓު ދޯ؟ ޑޭޓު، ޔެސް. އޯކޭ. ދެން އަދި ހަމަ އެއްކަންތައް ފާހަގަ. މިހާރު ވަރަށް ގިނަ މީހުން ބުނޭ ކޮންއިރަކުން ޓިކެޓު ލިބޭނެ. މިހާރު އޭނދި އޮންލައިންކޮށް، އޮންލައިންކޮށް ވެސް ނެގެމުން. އަނެއް ނެގޭ ގޮތަށް މިހާރު އޭނދި އޯޕަން ކޮށްލާފަ. ހަމަ ބުކް ކުރެވޭނެ މިހާރުން ފެށިގެން ޓިކެޓް. ހަމަ ދެން އޮލިމްޕަހަށް އައިސް އެ ބަލަން އޮންނަ ރޭގަ ޕޭ ކޮށްލާފަ އިނދެއްޖެ ހަމަ ވަގުތުން އައިސް ޓިކެޓް ނެގޭނެ. އޮންލައިންކޮށް ޓްރާންސެކްޝަންސް ކުރިއަށް ގެންދެވޭނެ ދޯ؟ އޯކޭ. ކޮބާ ކާސްޓުންނާ ބެހޭ ގޮތުން ވެސް ވާހަކަ ދައްކާލަން ވާނެ. ހާޒިފް މުޅިން އަލަށް ރެކްސްއާއެކު މަސައްކަތް ތި ކުރީ. އެހެންނު؟ މި ދެ މީހުން އެއްކޮށް މިހާރު ދެން އަދި އެއް ފިލްމެއްގަ ވޯކް ކުރިޔަކަސް މި ސީންސް އެއްކޮށް ނެތިއްޖެ އެއްކޮށް މަސައްކަތް ކުރިކަމުގެ ފީލެއް ނުވާނެ. މީގެ ދެން އާދަޔާ ހިލާފަށް ދެމީހުން އެއްކޮށް މަސައްކަތް ތި ކުރީ. އަނެއްހެން ބުނާ ކަމަށް ވާނަމަ އަނިޔާ. ކުޑަ ކުޑަ އަނެއް ވަގުތުކޮޅެއް ދޯ ލިބެނީ އަހަރުމެން. އޯކޭ. އަނެއްހެން ބުނާ ކަމަށް ވާނަމަ މި ޝަހުމެންނަށް ޓްރެއިލާއިން ކޮންމެސް ވަރަކަށް ގްލިމްޕްސެއް ފެނުނު ހަމަ ފައިޓް ސީންއެއް، ފައިޓް ސީކުއެންސެއް މި ދަނީ. ކޮން ކޮން ކާސްޓުންނެއް ދެން އިތުރަށް މި ފިލްމުގަ ފެނިގެން ދާނީ؟ ދެން ފެންނާނެ އަލީފްގެ ވަރަށް ތަފާތު ކެރެކްޓާ އަލީފް. މޮޅު، މޮޅު ހަމަ. އޭނަ އެ އަނެއް އެ ކެރެކްޓާ ޕުލް އޮފް ކޮށްފަ ހުރި ގޮތް ހަމަ ވަރަށް ސަޅި އަސްލު. ދެން ކުރިން ވެސް ދެން ޝީލާ. ޝީލާގެ ހަމަ މީހުން ހަމަ ހައިރާންވާ ފަދަ ކެރެކްޓާ ޝީލާގެ އެނދި. ދެން މައިގެ ވެސް ވަރަށް ހަމަ ނުގުޅޭ، އެހާ މައްޔަކާ ނުގުޅޭ އެކަމަކު ކެރެކްޓަރ ވަރަށް މޮޅު. ރެކްސް ވަރަށް ސަޅި އިނގޭ އަނެއް ހާޒިފް އަނެއްހެން ބުނާކަށް. ޝަހު މިބުނީ ކޮންކޮން ފަންނާނުންނެއް ހޭ އުޅެނީ. މީގެ ކުރިން ވެސް ހަމަ އެހެން އަހާލީމަ ހަމަ މައި ވެސް ވަރަށް ތަފާތު، ޝީލާ ވެސް ވަރަށް ތަފާތު މޮޅު، އަލީފް ވެސް ވަރަށް މޮޅު. ދެން އެންމެ ވެސް ވަރަށް މޮޅު. އޯކޭ. އެބައި ބައިންދަފިގަ ކާސްޓުންގެ ވާހަކަ ދައްކާލަމާ. ލައިކް ޑައިރެކްޓްލީ ކޮންކޮން ކާސްޓުންނެއްކަން ފެނިގެން ދާނީ؟ ފެނިގެން ދާނެ ކާސްޓުންގެ ނަންތައް މިހާރު މިކީ. ދެން ރެކީ، މި ޖޭ މައްލޯ، ޖޭ މައްލޯ. ރަވީ. ރަވީގެ ނަން އަދި ނުކިޔަ ދޯ؟ ހާޒިފް ނުކިޔަ. ރެކްސް ކިޔާފި އިނގޭ ދެތިން ފަހަރު މިހާރު. ހާޒިފް. ދެން ހާޒިފް. އޯކޭ، ހާޒިފް ވެސް އުޅޭ ދޯ؟ އެ ވާގޮތުން މި ފިލްމުގަސް ނީންނާނެ ވާހަކަ ނުދައްކާނެ ހާޒިފް ދޯ؟ އެހެން ކަންނޭނގެ. އެކަމް މި ފިލްމެއް ނޫން، މީ އަސްލުތަ މީ ލައިވްގަ ހަމަ ކެރެކްޓާއެއް މީހުން ވަނީ. ޗާންސް ދިނީމަ ދޯ އެކަމެއް. މިހާރު އަނެއް ހާޒިފް އެ މެންޝަން ކުރި ހުރިހާ އެންމެން ވެސް އެ މީހުން ފެނިގެން ދަނީ ކުރިން ނުފެންނަ ކަހަލަ މޮޅު ރޯލަކުން. ވަރަށް ބުރަ މަސައްކަތް ހަމަ ގައިމުވެސް ކުރި ކަމަށް މި ޝަހުއަށް މައުލޫމާތު މި ލިބުނީ. މީގެ ކުރިން ވެސް މި ދެމީހުން ދެއްކި ވާހަކައިން ފާހަގަކޮށްލާފި ހަމަ ވަރަށް ގިނަ ދުވަހު ޕްރެކްޓިސް ކުރަން ޖެހުނޭ ފައިޓް ސީކުއެންސަސް ތަކަށާ އެއްޗިހި. ދެން މި ހަމަ ގައިމުވެސް ރެކްސް މީގެ ކުރިން ޝަހުމެންނަށް ފެނިފަ ހުންނާނީ ވަރަށް ކޮމެޑީ ރޯލްތަކުން. ކޮމިކް ޓައިމިންގަށް ވަރަށް ހަމަ މޮޅު މީހެއް ގޮތުގަ ހަމަ ވަރަށް ގިނަ މީހުން ގަބޫލު ކުރާނެ ހަމަ ފާހަގަ ކޮށްލެވޭ ފަންނާނެއް ރެކްސްއަކީ. މީގަ މި ފެންނަނީ ތަންކޮޅެއް ސީރިއަސް ކެރެކްޓަރެއް ބާއޭ ހިތަށް އެރީ ޝަހޫ އިނގޭ. މީގަ ފެންނަ ކެރެކްޓަރ މިހާރު ވާގޮތަކީ ސީރިއަސް ކެރެކްޓަރ ކުޅުނަސް ބައެއް މީހުން އެބަ އެއްކަލަ މީ ހިނި އާދޭ އެ ފެނުނީމަ. ދެން މީގަވެސް ކޮންމެސް ވަރަކަށް އެބަ އަންނާނެ ކަމަށް މީހުން އަނެއް ބޮޑަށް އެކްސްޕެކްޓް ކުރާނެ. އެހެންވީމަ މީ ކޮންމެސް ވަރަކަށް ދާނެ އެކަހަލަ އިނގޭ. އެކަމް ކެރެކްޓަރަކީ ހަމަ ވަރަށް ސީރިއަސް ކެރެކްޓަރެއް ދޯ. ރެކްސް ވެސް ކުރިން ނުކުޅޭ ކަހަލަ ކެރެކްޓަރެއް. އެހެންވީމަ އެ ކޮމެޑީ ބައި ކޮންމެސް ވަރަކަށް އެއަށް އަންނާނެ. އަންނާނެ. ރެކްސް އުޅެންޏާ ކޮމެޑީ ބައި އަންނާނެ. ސިޗުއޭޝަން ވައިސްކޮށް ބުނަންޏާ ކޮމެޑީ އިންނާނެ އައިސް ކޮންމެސް ވަރަކަށް. އެ މިސާލަކަށް ފުރޭތަ. ފުރޭތާގެ ކޮމެޑީ އެލެމަންޓް މި އަންނަނީ ރެކްސްގެ ކެރެކްޓަރ ހިސާބުން ދޯ. އެގޮތަށް ކޮންމެސް ވަރަކަށް އަލިފާނުގެ އަންނާނެ ކަމަށް. ހިއުމަރަސް ކޮމެޑީ އަންނާނެ. ޔެސް. ނޮޓް ލައިކް ކޮމެޑީ ކޮމެޑީ. ނޮޓް ކޮމެޑީ ކޮމެޑީ، އެކަމް ކޮމެޑީ ކޮންމެސް ވަރަކަށް. ސިޗުއޭޝަންސް ތަކެއް އަންނާނެ. އޯކޭ. މި ދެން ޓްރޭލަރުން ފާހަގަވި އިތުރު ކަމެއް ބޮން ގޮއްވާލާތަން ފެނޭ އިނގޭ. ހަމަ ދެން ޝަހޫ އެހެން މި ކިޔަނީ އިނގޭ، ރަނގަޅަކަށް ނޫން ކަންނޭނގެ މި ބުނީ ވެސް އިނގޭ. ބޮމެއްތަ ގޮއްވަނީ؟ ކޮންތަނެއް އަލިފާންތަ ރޯކުރަނީ؟ ކިހިނެއް ވަނީ އަސްލު؟ އަލިފާން ރޯކުރަނީ ހަމަ. އަލިފާން ރޯކުރަނީ. ޔެސް. ބޮން ގޮވަނީ ކިޔަނު. އަލިފާން ރޯވީމަ ބޮން ގޮވަނީ ދޯ އެތާ. މިހާރު އަސްލު ކާސްޓް އެއީ އަސްލު މި ފިލްމުގެ ޓެކްނިކަލް މަސައްކަތް މޮޅު. މީގެ މި މަސައްކަތް ކޮށްފަ މި ތިބަ ކެމެރާގެ ފުރަގަހުގަ ތިބި މީހުންގެ ކުޅަދާނަކަން އަސްލު މި ފިލްމުގަ ވަރަށް ބޮޑަށް ފެނިގެންދާނެ ދޯ. އޭގެ ހަމަ އޭގެ ކުޑަކުޑަ ތަންކޮޅެއް ފެންނަނީ. އަދި އޭކަހަލަ ވަރަށް ބައިވަރު ތަންތަން މި ފިލްމް ތެރެއިން ފެނިގެންދާނެ. ޓެކްނިކަލް ކްރޫގެ ވާހަކަ ދައްކާލުން ވަރަށް މުހިއްމު ކަންނޭނގެ. މިފަހަރު ސިނަމަޓޮގްރަފީގަ މި ހަރަކާތްތެރިވަނީ ކޮން ފަރާތެއް؟ މިފަހަރު ސިނަމަޓޮގްރަފީގަ މި އުޅެނީ ޒިއްޕެ ދޯ. ޒިއްޕެއާ ޗިއްޕެއާ ވަރަށް އެއްވައްތަރު ދޯ ދެނަން. ޗިއްޕެ، ޒިއްޕެ. ދެން މި ވީއެފްއެކްސް؟ ވީއެފްއެކްސް ބައިގަ އުޅޭނެ ކޮންމެސް ވަރަކަށް މި ވިޝާލް ޒަކީ. ވިޝާލް ޒަކީގެ މަސައްކަތް ހަމަ ވަރަށް ސަޅި ދޯ. ދެން މި އެތި އަސްލު އެއްޗަކަށް މި ފިލްމު އަސްލު އެއްޗަކަށް އެ ހަދަނީ އަނެއްހެން ޗިއްޕެ. ދެން މީގެ ސައުންޑް ހުސެން ތޯފީޤް ދޯ. ހުސެން ތޯފީޤްގެ ވަރަށް ތަފާތު، މިބުނީ މޮޅު، ތަފާތު ބޭނުން ނުކޮށްވޭތޯ ގެ، ހުސެން ތޯފީޤްގެ ވަރަށް މޮޅު، ހުސެން ތޯފީޤްގެ ހުނަރު ވަރަށް މޮޅަށް ފެނިގެންދާ. މިރޭ ގޭމްސްތަކުން މޮޅުވާނީ ތަފާތު ނުކިޔާ މީހަކު. ކުރިއަށް އޮތް މި ޝޯ ނިމެން މިދާ ވަގުތުކޮޅު ތެރޭގަ ތަފާތު ނުކިޔާ މީހަކު އިތުރު 10 ޕޮއިންޓްސް ދޭނެ ޝަހޫ. އިނގޭ؟ ހާޒިފް. ކޮބާ މި އާއްމުކޮށް މި ޑާކް ރެއިންގެ މިކަހަލަ ފިލްމްތަކުގަ ވަރަށް މި ލަވަ ނުހުރޭ. މި ފިލްމްގަ ލަވައެއް އިނދެދާނެބާ؟ މި ފިލްމްގަ އިންނާނެ ލަވައެއް ދޯ؟ ފިލްމް ހުންނަ ވަރަށް ސަޅި ލަވަތަކެއް. އަނެއްހެން. ވަރަށް ސަޅި ލަވަތަކެއް. ހީ ނުވާ ކަހަލަ. ތަފާތު މި ހިސާބަށް އައިސް ދިޔައީ. އިނގޭ؟ މި ހިސާބަށް އައިސް ދިޔައީ އެހެން ދޯ. ޑިފަރެންޓް އައިސް ދިޔައީ. ޑިފަރެންޓް ވެސް ތަފާތު ވެސް އަލަގު ވެސް ނުބުނެވޭނެ. ހިންދީ ވެސް މި ބުނީ ނުބުނެވޭނެ. އޯކޭ، ބެލުންތެރިންނަށް އެނގޭ އެކަމަކު އެކްސްޕެކްޓް ނުކުރާ ކަހަލަ ރީތި ލަވަތަކެއް ހުންނާނެ. ހުންނާނެ. އޯކޭ. ދެން ނުކުރާނަ. އޯކޭ. ހަމަޖެހިލަ، ހަމަޖެހިލަ. މިހާރު މިއުޅެނީ ގޭމާ ދިމާލަށް ދާން. އިނގޭ؟ ކުރިމަތީގަ ތި ފެންނަނީ. ދެން ޝަހޫއަށް ގުޅާލާފަ ހަމަ މި، އަނެއް، ޑާކް ރެއިންގެ ފަރާތުން ގުޅާލާ ބުނޭ ދެ ކުދިން އެދަނީ ނުކައޭ. ކެއުމުގެ އިންތިޒާމް ހަމަޖައްސާލަދޭށޭ. އެހެންވީމަ ކެއުމުގެ އިންތިޒާމް ހަމަޖައްސާލާފަ މިހިރީ. އިނގޭ؟ އޯކޭތަ؟ ވަސްދުވާ އެބަ އިނގޭ މިހާރު. ރާމަން. އިނގޭ މި ރާމަން ޗެލެންޖެއް މިހާރު ކުރިއަށް މިދަނީ. މީގަ މިހިރީ މަސައްކަތްތައް. ދެން މި އެންމެ ފުރަތަމަވެސް އެބަ ޗޮއިސްއެއް. އެއްވެސް ވަރަކަށް ރާމަން ނުކާ ހުރިހާ ސުވާލަކަށް ޖަވާބު ދީގެން ހަމަ ނިންމާލެވިދާނެ. އިނގޭ އެކަމު ޝަހޫ ފަށަން ދޭނަން ސުވާލެއް، ޗޮއިސްއެއް ނަގަން މި ޖެހެނީ. އޯކޭ. އެ ޗޮއިސްއަށް ޖަވާބު ދީފިއްޔާ، އޯކޭ، ދެން ހަމަ ކުރިއަށް ދާންވީ މޮޅުވީ. ދެން ހަމަ ތި ނުކައިވެސް މީގެ މަސައްކަތް ފުރިހަމަ ކުރެވިދާނެ. އޯކޭތަ އެގޮތް؟ އެހެންތަ؟ ޗޮއިސްއެއް؟ ޗޮއިސްއެއް، ޗޮއިސް ކުއެސްޗަންއެއް ދޭނަން ދިނީމަ އޭގެ ޖަވާބު ދީފިއްޔާ، އޭގެ ޖަވާބު ދޭން ބޭނުން ނުވެއްޖެ ކާން ފަށަންވީ. އޯކޭ، ކާކު ފަށާނީ؟ މިފަހަރު ހާޒިފް ފަށާނީ. އޯކޭ. އަލިފާން މި ފިލްމްގަ ދެ ޑައިރެކްޓަރުން މަސައްކަތް އެބަ ކުރޭ. ރަވީ ފާރޫޤް، އަލީ ޝިފާއު. ކާކާ އެއްކޮށް އެންމެ ބޮޑަށް މަސައްކަތް ކުރަން އެކްސައިޓްވީ؟ ކާކު އެތަނުން އެންމެ ރަނގަޅީ؟ ޗޮއިސް. ނަގާ. ހާޒިފް. ކިހިނެއް ވަނީ؟ މީރުތަ؟ ކުޅިތަ؟ ކުޅިކަން އެބަ އިނގޭ. Name five Nyuma movies and five Yuppe movies. ވަކި ވަކި. ވަކި ވަކި. ރިޕީޓް ނުކުރެވޭނެ. ކެމެރާ ހަމަ އެހެރީ އިނގޭ. ނިއުމާ. އަނެއްކާވެސް ކެވިދާނެތެ ތި މިއަށް ޖަވާބު ނުދޭން ވެގެން. ނުކެވޭނެ. ނިއުމާ. ނިއުމާ، ނިވާރޯޅި، ކުޗް ކުޗް ހޯތާ ހޭ، އެ ކިޔަން ކީކޭތަ؟ ހިތް ހަލާކު، ޔެސް. ދެން ފަތިސް ހަނދުވަރު. ނޯޓީ ފޯޓީ. ނޯޓީ ފޯޓީގެ އުޅޭނު. ފޯޓީ ޕްލަސް. ނޯޓީ ފޯޓީގެ ނިއުމާ އުޅޭނު. ނޫޅޭ. ފަހުކޮޅުގަ އާދޭ. ނުބުނާ އަންނަ ކަމެއް ނާ. އޯކޭ. ދެން ޔަގީން ނުވާ ޖަވާބު ނުކިޔަމާ. ދެން ކޯއްޗަކަށް؟ ލޯބިވާ ޔާނުލާ. ކަލާ ނުލާ. ޔޫއްޕެ. ކުޗް ކުޗް ހޯތާ ހޭ ނުބުނެވޭނެ ދޯ؟ ނުވޭ، ރިޕީޓް ނުކުރެވޭނެ. ކުރެވޭ ހަމަ އުޅުނު ފިލްމެއް. އެހެން ޖާލުން ކާލަ. ދެން ޖެހެނީ ކާން. ދެން ޖެހެނީ ކާން. ކެވިދާނެ ދޯ ދެން އެއްވެސް ކަމެއް ނޫނޭ. ރެކްސް، ޗޮއިސް ސުވާލު ބޭނުންތަ؟ ޗޮއިސް ސުވާލު ބޭނުން. ބޭނުން. ޗޮއިސް ސުވާލު ނުބައި ވެއްޖެ ދެން އެއްކޮށް ކާން ވީތި. އެއްކޮށް ކާކަށް ނުޖެހޭ ހަމަ. ޗޮއިސް ސުވާލު. ޗޮއިސް ސުވާލު. ބައިޓެއް ނަގާ ފަށަން ވާނެ. މިހާރު ޗޮއިސް ސުވާލަށް ޖަވާބު ދީފިއްޔާ ތީތި ނުކައި މި މަސައްކަތްތައް ފުރިހަމަ ކުރެވޭނެ. އޯކޭ، ޗޮއިސް ސުވާލު. އޯކޭ، ދުވަހެއްގެ ކޮޅުން ވެސް ޑާކް ރެއިންގެ މަސައްކަތެއް ކުރާނަންތޯ ނުކުރާނަންތޯ؟ ކުރާނަ. އޭ، ނޫ، ސޮރީ. ކުރާނީތޯ؟ މަޑުކުރޭ. ސޮރީ. ޝަހޫގެ މިސްޓޭކެއް. އޯކޭ. މިސާލަކަށް، ޗޮއިސްއެއް ތޯ، ޗޮއިސްއެއް. ވަރަށް ފަސޭހަ ސުވާލެއް ދޯ އެ ދޯ. ވަރަށް އުފަލުން ދޯ ތިހިރީ. މިހާރު ޑާކް ރެއިންގެ އެންމެ ގިނަ އެއްޗިހި އޮޅޭ ފުރި. އޭތި އޮޅިގެން، އޭތި އޮޅިގެން. ޝަހޫގެ މިސްޓޭކެއް. އޯކޭ، އޯކޭ. ސޮރީ ގައިޒް. Mistakes happen. އޯކޭ. ރެޑީ؟ ރެޑީ. ރެޑީ. އޯކޭ، މީ އަނެއް ޗިއްޕެތަ ރަވީތަ؟ ކާކު އެންމެ މޮޅީ؟ ތިޔަކަށް ނެތް ހަމަ އެއްވެސް ޖަވާބެއް ދޭ. މަޑުކުރޭ، މި ޔޫއްޕެގެ ތިން ފަސް ފިލްމެއްގެ ނަން ބުންޏަސް ފަސް އޯކޭ. ފިލްމެއް. ކަލާޔާ ނުލާ، އެދަތުރު. މި ފަތިސްމަދޮރުގެ ފެށުން 3D. ދެން ހިތް ހަލާކު. ދެން ނާއުއްމީދު. އޯކޭ. ވަރަށް ބަރާބަރު. ދެ ސަމްސާ ކާލަ. ޖަވާބު އެކޮޅުން ދިނީމަ. އެހެންތަ؟ އޯ އެއް ނޫންތަ މީގަ އިނީ؟ އެންޑް ދޯ. ބައެއް އެއްޗެހި ހުންނާނެ ނުވަތަ ޖަހާފަ ދޯ. ނުވަތައެއް ނޫން، ހަމަ ރަނގަޅަށް މި ނަގާ. ކިހިނެއް ވަނީ ރެކްސް؟ މިރުހަކީ ކުޅި އެއްޗެއްކަން އެނގޭ މިހާރު. އެނގޭ. އެނގޭ ދޯ؟ އިނގޭ. އޯކޭ، ދައްކަ ކިޔާލާނެ ޝައު. އިނގޭ؟ ޔާރާ ސީރީޒްގަ ފެނިގެންދިޔަ ފަސް ކާސްޓުންގެ ނަން. ރިޝްމީ، އައްޒަ، ޝަރަފް، ޝާއިފް، ނުޒޫ. އޯކޭ، ވަރަށް ބަރާބަރު. އެއް ކާލަމެ. ޔެސް. ޗޮއިސް ސުވާލުވެސް. ވަރަށް ފަސޭހައިން ދިޔައީ ދޯ. ޝައުގެ މިސްޓޭކެއް އިނގޭ. Say famous five dialogues. ފުރަތަމަ އޭ ބަލަ ލަތީފާ. ވާ. އޯކޭ. ދެން އަހަރެން ގައިގަ ނެތޭ ނުރިއްސާ އެންމެ ތަންކޮޅެއް ވެސް. ދެން އޯކޭ. މީ ފޭމަސް ފައިވް ޑައިލޮގްސް ދޯ. ފޭމަސް ފައިވް ޑައިލޮގްސް. މީ އެންމެ ފަސޭހަ އެންމެ އުނދަގޫ ސުވާލު. މިކަހަލަ ސުވާލަކީ ދޯ އާޒިފް. އަނެއް ލޫދިފާގެ ސިނދޭ ވަރަށް ސަޅި ޑައިލޮގެއް ދޯ. ލޫދިފާގެ. ޓަސްލާ ހުރިހާ ފިލްމެއްގަ ކީ އެއްޗިސް ހަނދާން ނެތިއްޖެ. ދެންމެ ޝަހޫ ދެއްކި ވާހަކަ އަޑެއް ނީވޭ ދޯ. ފައިވް ޑައިލޮގްސް. ނީވޭ، ނީވޭ. ނީވޭ. ލޫދިފާ. ދެން ހިޔެއް ނުވޭ، ހަމަ ކާލަ ދެން. އޯކޭ. ކާހިތުން ހުރީމަ ކާ ނޫން އަތާސް ވޭތޯ މި ބަލަނީ. ކަމުންނޭ މީގަ މަސައްކަތް ކުރަން ޖެހެނީ. މިހާރު މި ޝަހޫގެ މަގްސަދަކީ ހަމަ ތި ދެ ފަންނާނު ވެސް ހަމަ ރަނގަޅަށް ކެއުން. ރަނގަޅު އަސްލު އިނގޭ. އެހެން ދުވަހަކު ޖެހޭނެ އަންނާދެ. ތިޔަށްވުރެ އަދި ކުޅިކޮށް. އޯކޭ. ހާޒިފް. ދޭތިކޮޅު ކާން ޖެހޭނެ ދޯ؟ ތިކަން ނުވާނެ، ތިކަން ނުވާނެ. ފަސް ހުކް ސްޓެޕް ދައްކަންވީ ދިވެހި ފަސް ލަވައެއްގެ. އަވަސްކޮށްލާ. އަވަސްކުރޭ، އަވަސްކުރޭ، އަވަސްކުރޭ. ލަވައެއް ނުވެއްޖެ ލަވަ ކިޔަމުން ހަމަ ކުރޭ. ނުވެއްޖެ ކާން ޖެހޭނެތަ؟ އަވަސްކޮށްލާ. ހާޒިފަށް އެނގޭނެ. އޯކޭ. ރެކްސް ގެސް ކޮށްލަ ދޭންވީ ކޮން ލަވައެއްކަން. މިކޮޅުގަ ހުރޭ އިނގޭ. ހާޒިފަށް ދެން ސަބަބު. އޯކޭ. ފަސްޓް ސްޓެޕް ދޯ؟ ފަސްޓް ސްޓެޕް. އޯކޭ. ފުރަތަމަ މަހޭ ނެތިދާނެ. މަހޭ ނެތިދާނެ ދޯ؟ ގެސް ކުރަން. އެހެން ދޯ؟ އޯކޭ. މަހޭ ނެތިދާނެ. މަހޭ ނެތިދާނެ، އޯކޭ. އޯކޭ، ދެން. ދެން ކޮން ލަވައެއްތޯ؟ ކުރިއަށް، ކުރިއަށް، ކުރިއަށް. ވަރަށް ކުޅިވޭ އިނގޭ އަވަސް. ތިހެން ނުހަދާ ދިވެހި ލަވައެއް ދައްކާތި ޓީވީން އަޅެ. އެ ބުނެބަ ނިކަން. އޭރު މަގޭ ހިތުގަ އިން އެއްޗާ ދިމާވާނެ. ދެންމެ ދެއްކި މި. ކޮން ލަވައެއް؟ ކޮން ލަވައެއް؟ ދެންމެ ދެއްކި ކޮން ލަވައެއް؟ ކޮން ލަވައެއް؟ ވަރަށް ވައިރަލް ވި ލަވައެއް ވެސް އުޅުނު ދޯ އެއްދުވަސްކޮޅެއްގަ. ހިތް އާވާރާ ކޮށްލީ ތިޔަ ރީތި ފަރި ދޯ. އެ ލަވަ. އެ ލަވައިގެ ނާދާނެ. މީ ކޮން ލަވައެއް؟ ކުޅިވެގެން ދިޔަ ގޮސް ހަނދާން ނެތި ދިޔަ. ކިޔާބަ، ކިޔާބަ. ލޯމެރި ހިތް އުފާ. ވަރަށް ބަރާބަރު. ހަތަރެއް. ވަރަށް ވާރޭގެ ވެސް ހުރޭ ދޯ ލަވަ ލަވަ. ވާރޭގެ ހުރޭ ލަވަތައް. އެ ސްޓެޕް ހަނދާން ނެތިގެން މި އުޅެނީ. މީތަ؟ މިކަހަ. On the beach in the rain. ދެން އޯކޭ، އެހެން ލަވައެއް. ދެން ލާސްޓް. ދެން ލާސްޓް ދޯ؟ އެހާ ފާތަށް ނުޖެހޭ ޝަހޫ ހީވަނީ ތިއްޗި. ނުވާނެ، ނުވާނެ. ދެން. އޭ، ދެން. ކާލަ، އެންމެ ލަވައެކޭ. ކާލަ، ކާލަ. އޯކޭ ވާނެ. ރެކްސް. ނަގަމި ދޯ؟ މީތި އިންނަ ކަންތައް ކަމެއް ކުރަން ޖެހިގެން ނުކުރެވިއްޖެ ކިހިނެއް ވާނެ؟ ކޮންމެސް ވަރަކަށް ކުރަން ޖެހޭނެ. ކޮންމެސް ވަރަކަށް ކުރަން ޖެހޭ. މަ ނުކުރަން ވެގެން ކޭމަ ވެސް މި ޖެހުނީ ކުރާކަން. ސިން ޑާކް ރެއިން މޫވީގެ ތިން ސޯންގް. މީ ހަމަ ސީދާ ކަނޑައެޅިގެން ރެކްސަށް ދިން ހަމަ ވާގި ލަނޑެއް. ނުކުރެވޭ ހަމައެކަނި ކަމަކީ ލަވަ ކިޔުން. އަވަހަށް ކިޔާ، ކިޔާ. ފަހަރަކު ލަވައެއް ކިޔާލާ ސަމްސަލެއް ކާލާ. އޭރު އަވަހަށް ތި ހުސްވާނެ. މީ ސެގްމަންޓް. އެއީ ކޮން ވަކިން ލޯބިންދޯ؟ ކޮބާ؟ އަދި އަޑެއް ނީވޭ. އޯ، އެ ނޮވެމްބަރގެ ލަވައެއް. މަޑުކޮށް. ކިޔާ، ކިޔާ އަދި ފަހަރު. ބޮމުންދާ މާމަލުން. ތަންކޮޅެއް އެކަންޏެއް އެނގޭނެ. މި ސެގްމަންޓް ފެށުމުގެ ކުރިން ހާޒިފް ބުނީ ތިމަންނަ މީ ރާމަން ތެރެއަށް މިރުސް އަޅަން ކާ މީހެކޭ. މިތާ އެންމެ ގިނައިން ނަށަނީ ވެސް ހާޒިފް އޭތި ކިޔާފަ. I'm cool. މާމަލުން، ފޮނި ބޮމުންދާ މާމަލުން، އިތުރުވާ ފުރިހަމަ ކުރޭ. އޯކޭ، އޯކޭ، އޯކޭ. ދެން؟ މިހާރު އަނެއް ޝަހުން ހީވަނީ ހަމަ މި އަދި ޑާކް ރެއިނުން މިހާރު ހަމަ. އަރާގެން އައިރާ އެއްޗިޔާމޭ. ކަލާޔަށް ދެން ފިނިފެންމާ މާ ގިނަ މިނެކަނިގެ. ތި ހުސްވުމެއް މީ ދެން، ޓާގެޓަކީ. އާދަ ރީތި ލަވަ ހުރޭ ޑާކް ރެއިން ފިލްމްތަކުގަ އިނގޭ. އޭރު އިތުރަށް ސުވާލު ނާންނާނެ. ތި، ތި، ތިޔޭމާ. ތި، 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 ތި ޗާލު މެވި ތިން ލަވައެއްނު. އާ، ޔެސް. އޯކޭ، ވަރަށް ބަރާބަރު. ޖަވާބު ދީ ކާލާފަ ދެން. ނުދާ ފަސޭހައެއްނު. ފަސޭހަ، ފަސޭހަ. ސުވާލަކީ، ޑާކް ރެއިންގެ ތިން ފިލްމްގެ ނަން ބުނެލަދޭން. ތިން ސަމްސާ ކާލަ ހާޒިފް. މާ ފަސޭހަ ސުވާލެއް ދޯ ތީ. މައްސަލަ ނޫން. މި އެއްކޮށް ކާލާފަ ޖަވާބު ދޭން. އަހަ. އާ، ދެން ޖަވާބު ދޭ. ދެން ޖަވާބު ދޭ. ދެން ޖަވާބު. ދެން ޖަވާބު ދޭ. އިޓްސް އޯކޭ. އޯކޭ، ޖަވާބު ދޭ، ޖަވާބު ދޭ. ބިބީ، އަލިފާން، އެންމެ ފަހު އިންދާ ޖެހެން. ވަރަށް ބަރާބަރު. ރެކްސް. މިހާރު އޮލިމްޕަސްގަ، މިއަހަރު އޮލިމްޕަސްގަ އެޅުވި ފަސް ފިލްމެއް. ކަމަނަ، ކަނބުލޮ. ކަމުން، ކަމުން، ކަމުން. ހަނދާނަށް އައިސް ކަމަނަ އެއީ މިދިޔަ އަހަރުގެ އެއްޗެއް. އެހެންވީމަ ދެ ސަމްސާ ކާ، ސޮރީ، ސޮރީ. ދެ ބައިޓް ނަގާ. އައި ފިލްމްސްގެ ފިލްމް ނަން ހަނދާން ނެތިގެން އިނގޭ. ލޯބި. މިހާރު ކަމަނަ ކޯޗެއް ކަނބުލޮ ދޯ، އެމަ ޓޫ ދޯ. ދެން އެޅުވި ފަސް ފިލްމް ދޯ. މުދަބާނީ. އޯކޭ. ތި ބައިޓް ނަގާފަ މަޑުކުރޭ. އިނގޭ. ދެން މިއޮތީ އެންމެ މަސައްކަތެއް. މި މަސައްކަތް ލިބޭނީ ނަސީބުވެރި ފަރާތަކަށް. އިނގޭ. އެހެންވީމަ ކޮށްލަދޭންވީ ކަމަކީ އެންމެ އަވަހަށް ރާމަންތަށި ހުސްކުރާ މީހަކު މި މަސައްކަތް ފުރިހަމަ ކުރާކަށް ނުޖެހޭނެ. ދެން އިންނަ މީހާ ކުރަން ޖެހޭނެ. އެހެން؟ އާ، ޔެސް، ވަގުތު ފެށީ. ހުސްކުރާ މީހާ ބުނަން ކޮން ކަމަށް ހީކުރީ ދޯ؟ މިއަށް ރޮވެނީ ވިއްޔަ. ހާޒިފް މަސައްކަތް ފުރިހަމަ ކުރާކަށް ބޭނުމެއް ނޫން ދޯ؟ ރެކްސް ހަމަ އެޒް ޔޫޝުއަލް ރެކްސް. ވަރަށް ހަމަޖެހިލައިގެން. ވަގުތު ހަމަވެއްޖެ. އޯކޭ، ބަލަން ދައްކަ. ވަގުތެއް އިނދޭތަ މީގަ؟ އާ، ވަގުތެއް އިންނާނެ. މީސްކޮޅެއް ކާލަން ދީ. އާ، ކާލަ، ކާލަ، ކާލަ. ސްކްރީނަށް ދައްކާލައްޗޭ އިނގޭ ތަށިތައް. ހުރި ވަރު ދައްކާލައްޗޭ. މިހާރު ހުރި ވަރު ދައްކާލަދީ ފުރަތަމަ. މީ ރެކްސްގެ ތަށި. ގާތްގަނޑަކަށް ހަމަ އެއްވެސް ވަރަކަށް ކުރިޔަކަށް ނުދޭ ހާޒިފް. ވަޓް؟ ޔެސް. އެހެންވީމަ ރެކްސް މި މަސައްކަތް ކުރާނެ. ނަސީބު ރަނގަޅީތާ މި ދޯ؟ 10 މި އެކަމަކު ހާދަ ކުޅިއޭ ދޯ؟ 10 ޕުޝްއަޕްސް. މީނެ ކައި އިންނަޖެ މަސައްކަތް ތީ. އަވަސް، އަވަސް ކުރ، އަވަސް ކުރ. 10 އެއް ނޫ، 10. އޯކޭ ދޯ ކަކޫ ޖައްސަން ވެސް. އޭރު ކަމަކު ނުދާނެ. ރަނގަޅަށް ހަދާ، ރަނގަޅަށް ހަދާ. ރަނގަޅަކަށް ނުހެދޭނެ. އޯކޭ، ރެކްސް ހެދޭ ވަރު. ހެމުނު މެކެންނު. ރެކްސް ނުކުރާ ކަމެއް ވީމަ ދޯ. އެކަކަށްވުރެ ގިނަ. ފަހަކަށްވުރެ، އެކަކަށްވުރެ ގިނަ. ވަން، ޓޫ، މިފަހަރު 5 ކިލޯ. ތްރީ. އަލިފާންގަ މި ފާހަގަކުރެވޭ ތިން ކަމެއް ބުނަބަ. ކީކޭ؟ އަލިފާންގަ ފާހަގަކުރެވޭ ތިން ކަމެއް ބުނަބަ. ފައިޓް ސީން، ވީއެފްއެކްސް، ކެމެރާ. އޯކޭ، ވަރަށް ރަނގަޅު، ބަރާބަރު. އެމްބިއުލާންސަކަށް ގުޅާދީ. އޯކޭ. އެހެންވީމަ މިލްކް ތަށި ބޯލާ. އޯކޭ ވާނެ. އިނގޭ. ވަރަށް ބަރާބަރު. ގުޑް ޖޮބް ގައިޒް. ހަމަ މަސައްކަތްތައް ފުރިހަމަ. ކޮބާ ކިހިނެއް ވަނީ؟ ރަނގަޅަށް ކެވުނުތަ؟ އާ، ކެވިއްޖެ. ވަރަށް މީރު އަސްލު އިނގޭ. ވަރަށް މީރު. ތި އަޅުމެންގެ ޕްރޮޑިއުސަރ ހަމަ ވަރަށް މޮޅުވާނެ ކައްކަން ވެސް. ޕްރޮޑިއުސަރގެ ހެޔޮ އެދުންތަކާއެކު. ކުރިން ޕްރޮގްރާމްގެ ކާންދެނީ ފޮނި އެއްޗިހި. އެހެން އޭގެ ބަދަލު އަސްލު. އޯކޭ ދޯ؟ ކޮބާ؟ ތި ރޮނީ ކީއްވެ ހާޒިފް؟ ރޯނެއްނު، ބަލިވިއްޔާ ވީ. އޯކޭ، އެހެންވީމަ މި ހަމަ ފަންނާނުންނަށް ކުޑަކުޑަ ވަގުތުކޮޅެއް ހަމައަކަށް އެޅެން ދިނުމަށްޓަކާ ހަމަ ޝަހުމެން ވަރަށް ރީތި ލަވައެއް ހިމަނާލަދީފަ ބައްދަލުކޮށްލާނަން. އަންނާށޭ، ވިސްނާށޭ، ނޭނގޭހެން ބުނެދޭނަން. ހޯދާލަން ބޭނުންވި ހިތަށް ދަތިކަން. ތި ފަރި ފަރި މޫނަށް. ތި ނިޔަނެތި އުޅުން މަލުގެ ތިޔަ އަސަރާ، ތި ފަރި ފަރި މޫނާ، ތި ލޮބުވެތި ބެލުމާ. ދެކެފީމޭ ރީތީގެ އާނީންނާ، ފުރިހަމަވި ހޫރުންނާ، ދުނިޔެ މިންނަކަން ފުރިހަމަވި. ތުނި ތުނި ޖެއްސުމާ، ނަލަ ނަލަ ހިނގުމާ. ތި ފަރި ފަރި މޫނާ، ތި ލޮބުވެތި ބެލުމާ، ތި ފަރި ފަރި މޫނާ، ތި ލޮބުވެތި ބެލުމާ. Bad Lab presents Weekend Vibe. Powered by Lily International. Main sponsor, ކުކުޅު ފިހާރަ. Lux Glow. އޭ، މިފަހަރުވެސް އެއްވެސް އެއްޗެއް ނާދެ، މުޅި ފުރިޖު މިހިރީ ހުސްކޮށް. ތި ދޯނި ދަޅު ރޯރެ މިކޮޅަށް އައިސްބެ ނިކަން އަވަހަށް. އޭނައެއް ވެސް ނާންނާނެ، ސާމާނެއް ވެސް ނާންނާނެ. އެއްފަހަރުވެސް ގުޅާބެ ކުކުޅު ފިހާރައަށް. އެތާ ހެރި ޗިކަން، ބީފް، މަޓަން، ސީފުޑް، ފްރޯޒަން ވެޖިޓަބަލްސް ކިޔާނެ ކަމެއް ނެތް. މިކަހަލަ ހުރިހާ އެއްޗެއް އެރި. ހަމަ ބައިކޮށްކޮށްނާނެ ބޯޓަށް. ގަނޑިއަށް ނާ ހެޔޮކޮށް. އާއެކޭ، ތަންތަނަށް ދުވާނެ ކަމެއް ނެތް. ތަނަކަށް ބޯޓަށް ފްރީ ޑެލިވަރީ. ކިހާ ރަނގަޅު. ކުކުޅު ފިހާރަ. 99867575. ކުކުޅު ފިހާރަ، ރާއްޖޭގެ އެންމެ އަގުހެޔޮ. Lux Glow. ބޭނުންވާ ކޮސްމެޓިކްސް އަދި ސްކިން ކެއާގެ ހުރިހާ ސާމާނެއް ފަސޭހަކަމާއެކު ގަނެވޭނެ. އަދި ބޭނުން ތާކަށް ޑެލިވަރ ކުރެވޭނެ. Lux Glow އޮންލައިން ޝޮޕް. ކަވާން ފަރާޓާ. އަނގަޔަށް މީރު، ތައްޔާރުކޮށްލަން އެހާމެ ފަސޭހަ. ބޭނުން އެއްޗަކާއެކު ކާލެވޭ ކަވާން ފަރާޓާޔަކީ ހުހަށްވެސް ކާލެވޭނެ ފަރާޓާއެއް. ރާއްޖޭގެ އެންމެ މަޝްހޫރު އަދި އެންމެ މަޤްބޫލް ކަވާން ފަރާޓާ. ރާއްޖެ އެތެރެކޮށް މާކެޓް ކުރަނީ ލިލީ އެފްއެންޑްބީ. ފޯން 7374079. އިންޑޯމީ ނޫޑްލްސް ތަޖުރިބާ ކޮށްލައިފިންތަ؟ އިންޑޯމީގަ ވަނީ ޚާއްޞަ އަދި ދޫކޮށްނުލެވޭ ފަދަ މީރު ރަހައެއް. އެހާމެ މީރު ވަހެއް. އިންޑޯމީ އެއްފަހަރު ކައިފިއްޔާ ވަގުތުން އެއަށް ހިތްޖެހި އިތުރަށް ކާހިތްވާނެ. ޔަގީން ކުރޭ، ވަރަށް މީރުވާނެ. ތައްޔާރުކޮށްލަން ބޭނުންވަނީ ހަމަ އެންމެ 3 މިނެޓް. އާހް، ބަނޑުހައިވެއްޖެ. އަހަރެން ބޭނުމީ އިންޑޯމީ މީ ގޮރެންގް. އަގުހެޔޮ، އަނގަޔަށް މީރު، އިންޑޯމީ. އަހަރެންގެ ފޭވަރިޓް. އިންޑޯމީ ރާއްޖެ އެތެރެކޮށް މާކެޓް ކުރަނީ ލިލީ އެފްއެންޑްބީ. ފޯން 7374079. Smooth and original. Straight from the underground. Listen to the real funk. މިރޭގެ ވީކެންޑް ވައިބް ޝޯ ވެސް ނިންމާލާ ވަގުތު މި ޖެހުނީ. އަލިފާން ކާސްޓާއެކު މިރޭގެ ޝޯ ނިންމާލުމުގެ ކުރިން ފަށަމުން ވެސް ފާހަގަކޮށްލިން ހަމަ އަލިފާންގެ ޕްރެމިއަރ ނައިޓްސްގެ ދެ ޓިކެޓް ކޮންމެސް އެއް މި ގުރުއަތު ހޮވޭ ނަސީބުވެރިޔަކަށް ދޫކޮށްލާނެ. މި އެކަން ކޮށްލަދޭނީ މީ ދެ ފަންނާނު. ހަމަ ރެޑީ ދޯ؟ ޔެސް. އެކަކު ފަށާ އަނެކަކު ހުއްޓާ ބުނަންވީ. ފަށާފި. ފަށާފަ އޮތީ. ހާޒިފް. އެކެއް ދޭއް ތިނެއް ކިޔާފަ ބުނަމު. ހިނގާ. އެކެއް، ދޭއް، ތިނެއް. ސްޓޮޕް. 9311069. ރަނގަޅަށް ދޯ މިކީ؟ 9311069. އެ ފަރާތަށް މި ލިބުނީ އަލިފާން މި ޕްރިމިއަރ ނައިޓްގެ ޓޫ ޓިކެޓްސް. ވަރަށް ބޮޑަށް މަރުހަބާ. ދެ ފަންނާނުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭ ޝަހުމުގެ ޝޯއަށް އައިސް ވަގުތުކޮޅެއް ހޭދަކޮށްލާ. ސޮރީ ވަރަށް ބޮޑަށް. ދެން ފޮނި އެއްޗެއް މި ދިނީ ކުޅި އެއްޗަކަށްފަހު. އޯކޭ. ތެންކް ޔޫ ވަރަށް ބޮޑަށް އިނގޭ. ދެން މި ޓިކެޓް ލިބުނު ފަރާތުން ވާނެ އައިސް ބުނެލަން ދޯ ހާޒިފާ ރެކްސާ ކައިރި. މިއޭ ލިބުނު މީހަކީ ލިބުނު މީހަކީ މިއޭ. ތެދެއް. އޯކޭ. އެހެންމަ މިހާ ހިސާބުން މިރޭގެ ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނީ. އަލިފާން ފިލްމަށް ހަމަ ދެ ފަންނާނުންނަށް އޯލް ދަ ބެސްޓް އެންޑް ހަމަ އުއްމީދު ކުރަން ވީހާވެސް ގިނަ ބެލުންތެރިން ހަމަ ފިލްމް ބަލަން ދާނެ ކަމަށް. މިރޭގެ ޝޯ ނިންމާލާ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް.